บ้านเฮาเด้อค่ะพี่น้อง อาหารพื้นเมืองพื้นบ้าน เห็ดอีหยังนี่ เห็ดผึ้งบ่ โอ้ เบิ่งปลานี่ ปลาเสือไปไหนปลา ตัวใหญ่มากเลย กลับบ้าน ใหญ่มาก ปลาช่อน เอาแม่ หมูกะลาแต่ว่าบ่ได้ปรุงเด้ แมงขี้ซอน ไปปรุงเอา สามกล่อง 50 ฮะ กล่องเท่าไหร่ สามกล่อง 50 กล่อง แมงขี้ซอน ไต่เองบ่ครับเนี่ย เออ ไต่คู่มื้อ ขนาดคลองถมบ้านพังแดงเด้อค่ะ เอาพวกเพิ่นหันแล้วเพิ่น คลองถมบ้านพังแดง กันดอก ละมัดละมัดคนละ ผลไม้ ผลไม้รากไม้ ขายดีมากเลย คนแตกย้อย ผลไม้นะคะ ถูกเลย โลละ 40 50 เอง กล้วย 15 บาท ตลาดคลองถมชุมชนนะ คลองถมเล็กๆ นะคะ เท่าไหร่เนี่ย นี่นะ บอก ขอจับไปเด้อ กบเด้อค่ะพี่น้อง กบ กบ กบเลี้ยง กบ ปลาดุกก็มี โลเท่าไหร่ บอก ตัวใหญ่ตัวเล็กค่ะ อันนี้ ปลาดุกกระชัง เฮ็ดจ้า ขาใหญ่มากเลย น่องใหญ่ๆ เลย ตลาดนัดคลองถมบ้านพังแดงนะคะ สามลูก 50 บาทเอง แตงโม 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 สามลูก 50 ใหญ่มากเลย แดงมากเลย แดงดี แดง แดงแดงเลย ค่ะ มาเด้อ มาตลาด แตงโมจินตลา สามลูก 50 บาท ถูกมากเลยเนาะ มาตลาดนัดฝั่งแดงนี่เด้อ อันนี้ก็ อันนี้ สามหน่วย 20 ปะ เออ คือถูกแท้ สามลูก 20 สามลูก 20 บาทเองอันนี้ เดี๋ยวร้อยสามห้าจะเดี๋ยวร้อย ถูกมาก มาเด้อ ตัวไหนสาม นี่ละ นี่ละ สามหน่วย 50 ลูกไหนเอา บาท ขอถ่ายเด้อ ไปโลด มีค่าถ่าย 10 บาท แล้วแต่ แล้วก็มีค่าถ่ายเองแหละ บ่ห้ามแล้ว เดี๋ยวนี้ก็จักไหล หมากส้ม ได้หลายอยู่ แต่บ่ค่อยได้ลงคลิปตอนนี้ แหนมคุก แหนมคุก ปาดก้อนใหญ่แท้วะ แหนมคุก เป็นตากินขนาด ก้อนใหญ่ๆ เลย ก้อนใหญ่มาก บ้านเฮา บ้านมะละกอเป็นตาแพงแท้ ผักอีตู่มัดเท่าใดนะ เอามัดหนึ่ง ยายละสิไปอ้อมปลา ผมว่านี่ตลาดวัฒนาเพิ่นเฮ็ดของ ใช่ วัฒนาว่า บ่ มื้ออื่นมีอยู่บ่ บ่ฮู้คือกัน แต่เขาลงมา เขาลงหมู่บ้านนี่นะ บ่ วันเสาร์ มื้ออื่นสิไป อันจานละ 100 มันได้บางหลายหนึ่ง บ่ ปลาทู โอ้ ขนม ยายทอดใหม่ๆ เลย เป็นตากินขนาดว่า วิธีทอดของยายง่ายๆ เลยนะคะ เป็นตาแซ่บร้านเด็ดนะคะ ปักหมุดห้าร้านเด็ดในตลาดคลองถม เป็นตากินขนาด สีสันสวยงาม สวยมาก กบ กบงามๆ 50 บาท กบเลี้ยงบ่เบะ เดี๋ยวเป็นราคาปลาข้าวบ่ ซื้อให้แม่แน่ เราเซไปอ่อมผักปลาขะแยง เออ นั่นแหละล่ะ ไปอ่อมที่ว่าขะแยง กบ 50 บาทเด้อค่ะ ตัวบักใหญ่ ตัวบักใหญ่เลย อันนี้ก็ขาด กบอ่อน แห้งก็มี เนื้อแดดเดียว หมูแดด เนื้อแดดเดียว หมูแดดเดียว ถุงละ 100 ถุงละ 50 ใช่ค่ะ กิโลหนึ่งบ่ 100 นี่ ไม่ค่ะ ไม่ถึงบ่ 2 ขีดค่ะ 2 ขีด อ๋อ อันนี้ 4 ขีด อ๋อ เราคือม่วนแท้ว่าพ่อใหญ่สามล้อนี่ เห็ดปลูกเองค่ะ เห็ดหยังนี่ เห็ดขาวค่ะ เห็ดขาวปลูกเองบ่ ปลูกเองค่ะ สดๆ เลย ปลาขะแยง ข้อยก็จะกินเมนูปลาขะแยงได้มื้อแลง ปลาขะแยง ปลานางก็มี ปลาบ้านเฮาเด้อพี่น้อง ปลานาง ปลาเสื่อม ปลาหลายขนาด ตัวกะปูบ่นะ ตัวปู ปูเพิ่นก็กำลังเอาลงอยู่ ยาวๆ ปลาเขื่อนน้ำอุ่นบ่นี่ ปลาเขื่อน ปลาเขื่อน อันเสื่อม มีทุกอย่าง เผือกเสื่อมก็มี หากินยากนะเนี่ย ไม่ค่อยได้กินนะ อันนี้คือหยัง มันหาที่ลูก เชื่อมมันจ้ะ อันนี้จักบาท อันนี้ 20 อันนี้ 10 บาท เชื่อม เนื้อแห้งปลา เนื้อวัวบ่ คือเนื้อปลาแท้ เอาเนื้อนะ เนื้อวัวจ้ะ เออ เนื้อวัวนะคะ ทอดให้ก็มี ขายหยัง แม่นบ่ ปลากด สดมากเลย อ้าปากจงปองจงปองเลย เรียกเล่นหานแล้ว สดมากเลย ได้หรือ 10 ก็ได้ น้อยมาไก่น้อย ขายเพื่อนแบบ บ้านขวางแดงประมาณนี้นะคะพี่น้อง มาเลาะเที่ยวได้นะคะ ใครมาทางโทน มาทางบ้านนอนก็ได้ ทางสกลก็ได้ เลี้ยวเข้ามานะคะ ตลาดนัดเล็กๆ นะคะ อยู่ในชุมชน แต่ของกินนะไม่เล็ก แน่นๆ เลย ถูกๆ เลยนะคะ 100 บาทมีทอน เยอะแยะเลยนะคะ ทุเรียนกินก็มี ทุเรียนก็มี โลละเท่าไหร่ ทุเรียน หมากต้องก็มี สดขนาด สดมากเลยอ่ะ ของกินบ้านเฮาเด้อค่ะ อาหารชุมชน ดอกบัวสวยๆ เบ๊พับงามขนาดนั้น ขอจับเลยเด้อเบ๊ จ้า จับเลย ค่ะ ดอกบัวงามมาก ขอบคุณที่รับชมค่ะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อไปค่ะ ฝากกดไลค์ กดแชร์ กดซับให้รจนาพารีวิวตลาดด้วยนะคะ บ๊ายบาย